পানির দরে? ই কিতা কও? মানষে কয় বিষর পয়সা উঠে না, আর খেতর পয়সা তো উঠে যায়। হ্যাঁ? উঠে না, উঠে না। যাই হোক, প্রিয় দর্শক, আমরা এই মুহূর্তে আছি সিলেটের বলাউরা বাজার। আপনারা জানেন যে বলাউরা ঐতিহ্যবাহী একটি বাজার আছে। সেই বাজারের আজকে অবস্থা এবং পরিস্থিতি, আজকে যেহেতু রবিবার, বাজার বার, বাজার বারের একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। তবে বিশেষ করে প্রবাসী যারা আছেন, তারা অনেকটা পছন্দ করেন আমাদের ভিডিওগুলো। বলাউরা বাজারে নতুন করে এখানে টয়লেটের ব্যবস্থা করা হয়েছে, আপনারা দেখছেন। সুনামগঞ্জ সড়কের পাশেই সুন্দর করে এটা করণ করা হয়েছে। তো যাই হোক, আজকে যেহেতু বাজার বার, মানুষের সংখ্যা অনেক কম, বুঝতে পারতেছি না বাজার বার না ওয়াটা বার। আচ্ছা, কিতা বাজার বার নি? তা মানুষও তো কম কেনে? হ্যাঁ, এক ডিস্ট্রিক্ট মাল আনিছো নি? ইটা মাল বুলে দাম বেশি লইরায় না কিতা? না, না, কম দাম, সস্তা লাগছে। হ্যাঁ? এবারে কম দামে লাগছে ওটা। শিওর নি? হাছাও কইরায় না মিছা? এবারে কম দামে। কম দামে বলতে কত করে? 2 টাকা, 1 টাকা? আলু 18 টাকা বেচা রে বাবা। মূলা 10 টাকা, 15 টাকা। মূলা খাইও, এইবার মূলা খা দেন মালিয়া। আলু কত বেচরায় রে বো? ওরে মাজন সাব, কত করি বেচরায় আলু? আলু 18 টাকা, এক বস্তা নিলে 18 টাকা। এক বস্তা 18? 18 টাকা বস্তা। আর 5 কেজি নিলে 100 টাকা। 5 কেজি 20 টাকা করি নি? 5 কেজি 100। আর বস্তা নিলে 18? কয় বস্তা আছে তো তুমরার? 10 বস্তা, 10 বস্তা করে 10 বস্তা দিবো। দিবায় নি? জি, জি। তে তো বালা চলের ব্যবসা। জি, জি। 10টা করে 10টা দিবো। আর মূলা কত করি লাগছে? মূলা মাত্র 25। আর গাজর? গাজর 80 টাকা। তো 25 আর 80 এক জাতি জিনিস, খালি লাল আর দলা, ই বেড়া কেনে? উড়ি 60 টাকা, ফুলকপি 60 টাকা। বুঝছি বা, 25 আর 60 করে, ইটা তো এক জাতিউ, খালি লালে আর দলায়। বুঝছি। হ্যাঁ? না, না, ইটা ঠিক না বা। ইটা, ভাই সাব, আপনে বিদেশি নি? কোন দিন আইলা? 1.5 বছর অই যার নি? আর যাইতা না নি? ও ভাই সাব, ও ভাই সাব। ও আরে আউকা। আপনার বাড়ি কোন গাঁও? চিনি চিনি লাগে, বাগুন নে। উড়ি কত করি, উড়ি কত করি? 60 টাকা নি? না কত রো? 50 করি উড়ি। আর কাঁচা মরিচ কত করি? 40 টাকা কেজি। 40 টাকা কেজি বা। ইটা বেটা, তুমি জানো না নি? 40, 40। ঠিক আছে। ঠিক আছে, আমার মামু এখানে ঠিক করে কইবো। যাই হোক, আমরা আছি বলাউরা বাজারে। আসলে বিষয়টা হচ্ছে যে বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরার জন্য আমার প্রবাসী ভাই বোনেরা আছেন, অনেকেই বলাউরা বাজার দেখতে চান, বলাউরা গ্রামের মানুষ দেখতে চান। তো আমরা মানুষ উনুষ যা আছইন, বইস উইস আছে, দেখি রে, অনো একটা বইস দেখা, দূর, এটা মুরব্বি একজন দেখা যায়। আপনার বাড়ি বলাউরাত নি? কসখালিঘাট নি? ও আচ্ছা, ইটা কিতা লিলা লই দেউর তো খুব ব্যবসা করা না কিতা? হ্যাঁ। ও, দিরায় নি? বাড়ি উড়ি বালা আছে নি তে? কথা কিতা বেচরায় না কিতা? আচ্ছা নি, ইটা বুড়িয়ে লইছইন না তুমি লইছলায়? দেখিও, টেকা উকা মারিও না। টেকা উকা মারিও না বেশি, আর বুড়িটা নিয়া দিও। ও দেখো, বেটারে চিনো নি হকলে, দেখো চাই। ও বেটারে চিনো, কিতা রে, বালা আছো নি? চলের নি? ও চলের, তুরা, তুরা। তুরা, তুরা। আমার খান চলের। বহুত পুরানা বেটা। আমরা হুরু থাকতে বহুত চুলুল ফালাইছি। এখনো চলের, আল্লাহ রাখছইন। ও, দেখি আমার কইরে, আমার বাতি আইছে। আচ্ছা, আর বসো না। ও দেখো, বেটারে বহুত দিন থাকি দেখরা না বিদেশ থাকি, আমরা জাঙ্গালির চাচা। মোটামুটি বেটা বহুত পুরানা মানুষ। অয়। উলি লাগি গেছে ব্যবসার, ও দেখো, গানো দা বানানি অয় বা, বলাউরাত। এখন দা বানাইতাম অইবো আমি। ও, এনো দা বানানি অয়। কিতা লাগছে নি? উলি লাগি গেছে নি? লাগি গেছে বিকি সুবে। বলাউরার বাজারো মানুষ কম, কিন্তু ব্যবসা বেশি। না কিতা রে? কিতা রে চাচাজি, বালা নি আপনে? বালা আছইন নি আপনে? ব্যবসা চলের নি বালা? আচ্ছা, আচ্ছা, চললেউ অইলো। দিন রাত বালা যার তো? আচ্ছা, রে, অইলো। তো যাই হোক, ঐতিহ্যবাহী বলাউরা বাজার, সিলেট সুনামগঞ্জ সড়কের পাশে। অনো একটা জিনিস আছে, ও তো দাও বানানি অয়। যেরা যেরা দা বানাইতা আইও। ও তো দা বা দা কত করি? অরিজিনাল যদি বা দা অইবো নি, ইতা কিতা দিয়া? পাত দিয়া দিবায় নি আমারে বানাইয়া? কত লাগবো? জো লাগবো বা কিতা লুয়ার দা? কতখান থাকবো ওজন? 5 পোয়া দি কত আইবো? ও, লুয়া চাহিদা ইস্পাত দি অইতো। কত? কতখান থাকবো? 1 কেজি না বেশি? 1 কেজি নি? আর আমি যদি দেই তুমার ইস্পাত, আমার ইস্পাত দিয়া নি 50 টেকা কমবো। ই কিতা ওটা? না। লুয়াত পয়সা নাই নি? বানাইল আছে নি তা? 1 কেজি অইলে বেশি ওজন অই যায় না নি? ইতা কি গৌরা? ও, দেখান, দেখাও। ও তো বলাউরা তখন দাওয়া বানানি অয়। কত পারবা 1 কেজি দিয়া পুরা মতে? আমারে বালা দায়িত্ব অইবো। রেকর্ড করাম, ও তো রেকর্ডর। কত পারবায়? কত কইছলায়? 800 টেকা। কুনদিন দিবায়? টেকা দিতাম নি অখন? কত দিতাম কও? কোন বা করবা? আর 100 ভাঙো। দে, কত ন? 300 দেখো, 300। ও, 300 দিলাম ক্যামেরার সামনে। তুমি বালা এখান দা দিবায় আমারে বানাইয়া। না, নেওগি, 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 সমস্যা নাই। সমস্যা নাই, হকলটি চাইলে হকলটি দিলাইমু আমি। আমি তো দিতাম এগুন। আচ্ছা, সামনের কিবারে আইবায়? রবিবারে আইবায়? বালা দা দিও, দেখো তুমি যা কইছো তা দিলাইরাম আমি। আচ্ছা। যাই হোক, বলাউরা বাজারো অনেক বালা বালা দা বানানি অয়, ইটা আমি হুনছি, অনেকে মাতছইন যে বালা দা তাইন বানাইয়া দিন। এর লাগি আমিও এখান বানাইলাম সুযোগে। ঠিক আছে না নি? সুন্দর অইবো চাচা? বালা অইবো তো? তুমি সাক্ষী। দেখো ক্যামেরাত উঠের, তুমি সাক্ষী। ওকে। ও, বাড়ি কুনো আছে স্যার? বাগইন নি? কতদিন থাকি ব্যবসাত? কুনো নি? ই কিতা কইন? কুনো 10 বছর নি? আমিও কদিন থাকি জানি, অনো মাঝে। 2016তো আইছি আমি, আইছি বেটারে। অনো নি? বানাইছলায় দাও একদান? দা বানাইছি আপনার, গোয়াকাটার সর্তা বানাইছি। আচ্ছা, আচ্ছা। আইদা সেতর দাও বানাইছি বেটার হাতে, বালা। বালা নি? জি অয়, এক নম্বর দা। আচ্ছা রে ও চাচা, গেলাম গি আমি। আমার হৌরো। সামনে বাজার রবিবারে নি? রবিবারে বালা এখান দা দিও। আচ্ছা, বুধবার বাদে, খালি রবিবারে আও। আচ্ছা, বুধবারে দিবায় আমারে। আচ্ছা, আচ্ছা, ঠিক আছে। তো যাই হোক, আপনারা বালা বালা দা বানাইতে অইলে আইউক্কা বলাউরা বাজারো, ইনো বালা দা অয়। ও তো আমরা মই মুরব্বি অকলে কইরা বালা দা অয়, বা দা তো অনেক সময় ঠগিলাইন। ঠগরা অকল একটা আছইন, কইবো দিমু বালা, বাদে দিলা বাদ। হ্যাঁ? বালা অয়, বালা অয়। বালা অয় নি? ও দেখো, সবেই সাক্ষী দিরা। বেটা মুরব্বি তো আর খাবাইছইন না কেউরে। আপনারা বালা জিনিস পাইবার লাগি অকলে কইরা, না কিতা মুরব্বি? অয়। কারিগর বালা আছইন, আরক বিদেশি ভাইসাবে কইরা কারিগর বালা। বালা নি কারিগর? আর বাজার বালা নায় নি বলাউরা বাজার? এক নম্বর বাজার। যাই হোক, আমরা এক নজরে বাজারর সব বিষয় আপনারার গেছে শর্ট করি তুলিয়া দিলাইমু। মোটামুটি বাজারর টুকটাক। ও ভাইসাব, আপনার বাড়ি কুনানো? না খাইতে খাইতে দেখি আপনে ইয়াদরে আলাপ পড়ি গেছইন, কুনতা বুঝলাম না। বাকলিয়াত নি? মুখর রুচি মরি গেছে যেমন লাগে আপনার ইয়াদরা। হ্যাঁ? হয়, হয়। যাই হোক, কিন্তু আমরার হকল ভাই বান্ধব, আমার নাতিনও সব হকল সব। এর লাগি ডরা, কিতা রে, তুমি বালা আছো? আচ্ছা, রে বসো না। হয়। ইটা দেখাইরাম রে বা, মানষে দেখতা। হয়, বাজার উজার তুমার খবর উবর কিতা? দিন রাত বালা চলের নি? বাচ্চা কাচ্চা কগু? বিয়াও করছো না নি? ই কিতা অবস্থা? তুমি দেখি খালি হালাক পড়ো। হালাক পড়ো কেনে? শীতর দিন আইছে, খরুর তেল মাখিও বালাইয়া। গুয়া খাইয়া গুয়ার দামও বাড়াইলা রে বা মুরব্বি সাব। কত গুয়া খাইরায়, বাইয়া যার টুটে উঠে। যেরা গুয়া খাই না, এরা তো আমরা খাতাত ধরি না। খাতাত ধরতায় নায়। আপনে বালা আছইন নি? শরীলখান বালা তো? আচ্ছা, আচ্ছা, আমরা মুরব্বিরে দেউক্কা, শরীল বালা আছে? হয়, দোয়া করিও সবে দেশে বিদেশে। ও আরক মুরব্বি বেটা আমার। চাচা বালা নি রে বো? শরীল বালা আছে তো? আচ্ছা, তারপরা দেশ থাকি বিদেশ থাকি দেখরা আমরার এলাকার মই মুরব্বি অকল। আসলে সময় কাটাইন অনেকে বাজারো বইয়া, অনেকে বাজার হাট করাত আইন। বাজারর অবনতি এবং উন্নতি, রেস্টুরেন্ট, বড় বড় রেস্টুরেন্ট আছে বাজারো। ই রেস্টুরেন্টর নাম কিতা? আলমদিনা রেস্টুরেন্ট। ও দেউক্কা, আলমদিনা রেস্টুরেন্ট কিতা আসলে নি চাউ? হ্যাঁ? কিতা রে বা, চলের নি রেস্টুরেন্ট? কিলা চলের? মানে গতবার তো ইবার বালা নি? যাই হোক, ঘুরিয়া গাড়ি আমরাও সব। না কিতা? আর চলের রেস্টুরেন্ট, ভাই সাব চা খাইরা নি? লাল না গরম? লাল নি? গরম নায় নি? ঠান্ডা নি? দুধ না চিনি? এগু কিতা অইছে? এগু কই পাইছো? কই পাইছো এগু? বাগি যায় নি? হ্যাঁ? খালি বাগছ নে? খাইতে আর ঘুমাইতে না মাঝে। গুড়র চা নি? না, অখন চা খাইতা, লাইভ চলের ইনো মাঝে। ও, চানা উনা খাইরায়। চাচা, ভালা নি রে? কই যাও তুমি? তুকাইয়া পাওয়া যায় না। হবা যাও কিনি? আচ্ছা। হয়। হ্যাঁ। না, না, বেটা শরম পাইরা, তুমি আন্দাজি কইও না। ভালা আছো নি? আচ্ছা, চা খাইছো নি? আচ্ছা, আচ্ছা। যাই হোক, ঐতিহ্যবাহী বলাউড়ার বাজারো আছি আমরা, সব ধরনর মানুষ আছইন এই মুহূর্তে। আজকে যেহেতু বাজার বার, ময় মুরব্বী সাব অকলও আছইন, পানর দোকান দাকানও চলের, সবটা মিলাইয়া আসলে খুবই সুন্দর। ইটা অইলে পশ্চিমর সাইড বাজারর। মোটামুটি রোড সাইড। কিতা রে বো? পান ব্যবসা চলের নি ভালা? ভাতিজা কিতা বা? ভালা আছো নি? তুমি তো পান দিয়া নাম করিলিছো। গুড়র চাও নি? অউ দেউক্কা, সুনামগঞ্জ সড়কর লগে বলাউড়া বাজার, গুড়র চা খাইতা পারবা। গুড়র চা, পান, কিতা বা, কত জাতর কিতা design? Cake, cigarette, পান, বর্তমানে স্পেশাল চা বুলে ইটা। আউক্কা, খাউক্কা, বলাউড়াত বাজারো বউক্কা, দেখউক্কা সবরে। ও আইরা আরকজন বাঙালি ব্যবসায়ী। আইও, আইও, অ্যাডভাইস অইছে তো, আইও। আও। কিতা অইছে? ইতা বাঙালি লইয়া কই যাইতায়? এবার নকা বাঙালি আজকে ওটা বুলে তুমি? ও, আমি বেচতায় না কিতা? কত বেচতায় ইখান? হ্যাঁ? কত বেচতায়? ও ভাই, আও তে, ও ভাই, চাও, ওই। ইখান কিতা মোটরে চলে নি? 6500। আও, আছি আমি। ইঞ্জিনিয়ার রুমেল আছি। আমার লাগি আরো খান অর্ডার করো। কিতা বা, কিতা অর্ডার করতাম? ইঞ্জিনিয়ার রুমেল আহমদ, মাশাআল্লাহ, ব্যাটারি হাউসের কর্ণধার হুসাইন আহমদ, দেখি লাল আগুন গায়ে লাগবে। আচ্ছা, আচ্ছা, বলাউড়া বাজার দেখুন। ধন্যবাদ আপনাকে। ধন্যবাদ। লন্ডন থাকি কামাল হুসাইন, nice, thank you. আসলে বাজার আমরা দেখাইরাম, মজা করিয়ার, এলাকার মানুষ সব। কত জনে কানাকানি করে, কানে কানে বাইন্দাসং গাইরত অইছে, অনো গাইরত কলিবা বলাউড়া বাজার। হ্যাঁ? কানে কানে বাইন্দাসং গাইরত অইছে না নি? কানাকানি করিয়া বাইন্দাসং গাইরত করছইন, অখন বলাউড়া বাজার গাইরত করবা, এই যে বাট লাগাইছো তুমরা। হয়। দেখি লাউক্কা রে ভাই, এ নকলে। ও দেখো, জুগুরগাঁও থাকি আইয়া মাইনষে অন্তে সবজি নিরা 10 টেকা, 5 টেকার করি। ও দেখো, এরা জুগুরগাঁও থাকি আইছইন। কত লইছো, কত লইছো? আমার বাপ পাইতা কই রে বা? হ্যাঁ? তো যাই হোক, ও দেখউক্কা কদু বিকের, কদু ইবার অস্তা লাগি গেছে। আর কদুর মাঝে বেশি পুষ্টি। না কিতা রো? কিতা রো ব্যবসায়ী? হয়, হয়। কিলা চলের অইলে? খেসা চলের নি? দাম বেশি না কম অখন? মধ্যম নি? ও দেখো কত সুন্দর সুন্দর সবজি। ইয়া, ইটা হাইড্রোলিক নি? না দেশিটা? সব লাগাল নি? ভাই সাহেব, আমি ও একটু দেখাইরাম আর কি, ময় মুরব্বি অকল। ইটা নিজর তো নায়, নিজর রোয়া তো নায়। তে পরা ইটা দেখাই লাভ কিতা, নিজর অইলে কিতা দেখাইল। কিতা রে মুরব্বি, যাও কি অনে দে? একটু তো মাতিয়া যাও রে বা। আমরা ইনো বউত প্রবাসী অকল আছইন, তুমরার ভাই বান্ধব অকলে দেখরা। জি, আপনার শরীর খান ভালা নি? আর ব্যবসা ব্যবসা চলের নি? আমরা দেখি লাম্বাও নি ইয়াতে আরো, বুঝলাম না কিতা। মানুষ বাট্টিও হয়। কারণ আছে। তরকারি কয় বেটা, তরকারি একবারে অস্তা। তরকারি একবারে পানির দাম। আর পাইলাম না। হ্যাঁ, ইনশাআল্লাহ, দোয়া আছে। হ্যাঁ। মুরব্বি বেটা, কিতা খবর? চলের তো ভালা। পানি উনি কমছে নি বা ওরে দি? পানি তো না, শুকনা বা। ও, শুকনা নি? ও, আমিও পানির সময় দেখছিলাম, ওখানে আমার মনে রইছে। হয়, হয়। এবার ধান হইছে, আল্লাহ দিছেন। ভালা অইছে না নি? কাটা শুরু অই গেছে নি? কাটা শুরু হয়ে গেছে। যাই হোক, আগন মাসর ধান কাটা শুরু অইছে। আর বলাউড়ার বাজারো যে আমরা হকল গাঁওর মানুষ মিলিয়া আছি, ওখানো দেখাইলাম। আর সবজি উবজি অস্তা আছে, আইউক্কা, যাইবার সময় একটু লইলিবায়। হয়। হয়। যাই হোক। ও, কদু ইবার পানির দামে। দিলাও, 10 টেকা দিলাও, একটু বাড়াই দিলাও। বাড়াই দিলাও। চাচা ভালা নি রবো? শরীর ভালা আছে নি? আচ্ছা, রবো শোনা। যাই হোক, ঐতিহ্যবাহী বলাউড়া বাজার আমরা আপনারারে দেখাইরাম, আশা করি আপনারার ভালা লাগবো। আর বলাউড়ার মানুষ যারা এই এলাকার, যারা প্রবাসো আছইন, তারা দেখি আনন্দিত অইবা সব। দীর্ঘদিন পরে এলাকার ভাই বান্ধব অকল দেখবা। আপনার শরীর ভালা নি? ফু চলের নি? ফু চলের নি? চলের না, এই কথা কই। আচ্ছা, আচ্ছা, চলের। বুড়িয়াও দেইন নি ফু না কিতা? এত ভালা, এত ভালা। ভাইসাব, চলের নি? ভালা আছইন নি? ব্যবসা বাণিজ্য চলের নি ভালা? আচ্ছা, আচ্ছা। যাই হোক, পবিত্র মাগরিবের আজান শেষ হয়েছে। আমরা আরো কিছু দেখাবো, দেখানোর পরেই শেষ করে নেব। লুঙ্গি ফিন্দিয়া গুন্ডামি করলে অইতো নায়, প্যান্ট লাগবো, প্যান্ট লাগবো, বুঝছো? অয়, লুঙ্গি ফিন্দিয়া গুন্ডামি করলে অইতো নায়। যাই হোক, কিতা নামও কইতে দোকানর? নাম কিতা? হ্যাঁ? শ্রী দুর্গা জুয়েলারি। বহুত দিন তাই তো ব্যবসা কররায়। কিতা অইছে? হ্যাঁ। এখন কিতা বানায়? তে ব্যবসা বদলাইলা অখন? লোহার আনাইলে ফেমিকলর জিনিস বানানি শুরু করি দিন। এলান তো চলা লাগবো, পেটে তো আর মানতো নায়। পেট হালাক পড়ি গেছে আমি দেখিয়ার, আর পেট খান একবারে হুকাই গেছে গিয়া। ব্যবসা বাণিজ্য নাই তো, পেটে আর মানবো নি, পেট তো হুকাইবো। হ্যাঁ। নাই, ইটা সিটি গোল্ডর। তো মোটামুটি টুকটাক মনে হয় চলে। তো বলাউরা বাজারো আছে, আপনার কানর ইয়ারিং, দুল টুল সবতা বানাইতা পারবা, রূপা সোনার। আইন জানু, কোনো মাঝে। বহুত পুরানা ভাইসাব ব্যবসায়ী। ভাইসাব কইরা ব্যবসা অর না, কিন্তু ঘরর ভিতরে আবার তাইও লাগাইল, গ্লাস উলাস লাগাইল, যাই রে বাদে বুঝিয়ার না ভিতরর খান কিতা কিতা করো। তো যাই হোক, বলাউরা বাজার মোটামুটি বড় বাজার আছে, সেলুনও কয়েকটা আছে। ইটা হকলতা দেখাইতে তো বাক্কা সময় লাগবো। জানো নি? সুন্দর করি দিও রে বা ফালাইয়া। ও ভাইসাব, হউর বাড়ি যাইতা না কিতা? তে এই অত সুন্দর করি দেখি শেভ করা, বুঝলাম না, ফর্ম শেভ। হউর বাড়ি নাই নি ভাইসাব? তে না করলা কেনে? তো কইতা যাইতা, আমরা যাইমু নি লগে কুনু। যাইতা না নি? যাই হোক, আমার ভাইসাব হউর বাড়ি যাইতা মনে কয়, এর লাগি মনে করইন, ও শরমাইয়া কইতা পারা না, সইতা পারা না। হউর বাড়ি যাইতা ভাইসাবে শেভ কররা। এখন মিছা মাতরা আগি। আমি পয়লা মনে করছিলাম হউর বাড়ি নাই মনে হয়, বাড়ি দেখি আছে গো, আছে। যাই হোক, ঘুরে ফিরে বলাউরা বাজার। কিতা বা চলের নি? অনেক বড় বাজার, আমরা তিন গল্লিয়া বাজার না কিতা রে বা? কেমনেদি যাইতাম, তুকাই পাইরাম না, ভাই, মাছ বাজার যাই কি? কিতা কও? হয়। ও দেখো, অনো সোনার ঘর আরোটা আছে। চলের নি বা? আচ্ছা, আচ্ছা, চললো বইল। আমি এক জোড়া তা রেকর্ড করলাম, করিলাই এক জোড়া। ও হুনো। ও গিরাপ কেনে দিলাম মাগনা, তবু পাল্লা। আইজকাইল মাগনা খাওয়ার লাগি বড় ডাট ভাইসাব অকল। পিয়াইজর কেজি কত? কত? পিয়াইজ 50 টাকা কম দেন না। অনু কইলা 70-80 টাকা। খরচ বেগুন তো কমছে, এতে অত রাগ কেনে বা? ইতা কমবো নে, কমবো নে বা। বাঁচবা ইনশাআল্লাহ, আল্লাহ বাঁচাইবো। ফুটকি ছোলা খুয়া বেটা, 20 টাকা, 30 টাকা। ছটাক 20 টাকা। ও। তে আস্তা কেজিও তো 100 টাকা অয় না, তে হস্তা না নি? আস্তা কেজিও 100 অয় না। চলের নি? চলের না নি? যাই হোক, মোটামুটি বাজারর হস্তা গিরাপ, লিজা মেডিকেল হল। আর মাছ বাজার অইলো অখান। বালা নি? চাচা বালা আছো নি? শরীর বালা তো? আচ্ছা, আর বসুন, আচ্ছা। মুরব্বি বেটারে দেখো, আমরার মুরব্বি চাচা। আর ইবারে দেখো মাছ আর মাছ, ইয়া মালিক। আর পাইছো না নি মাছ? আর মাছ পাইছো না? ইতা চলের না নি? মানুষ কম না কিতা বাজারো আজকে? আজকে মানুষ কম না কিতা? দাম আছে নি মাছো? বেশি নি? আচ্ছা, আচ্ছা, এখন কত করি কেজি? 150 150 টাকা নি কেজি? ইটা বাড়ি গেছে না নি? 110 টাকা কেজি। 110 টাকা কেজি। পাঙ্গাস। মোটামুটি ওটা পাঙ্গাস নি? ও, ওখান হয়েছে যখন জাতীয় মাছ ওটারে কয় নি? হ্যাঁ? তোমরা পাইলা কই জাতীয় মাছ ইলিশ, আমি তো পাইলাম না কোনো। বইত লেখা নি? বই পড়ছি না, তাই আমি বুঝতাম কিলা। ইটা খালে ভালা থাকে নি? আর ইটা? লইলাও। দিমনে, দিয়া দিমনে। যাই হোক, ও তো উকা মাছর বাজার আইছে রে, আন্দাইর বাজারটা, ইনো তারা লাইটও দরকার। না ভাই, ইতা অইছে না, বাজারো আরো লাইট অইতে অইবো। ও যে মোটা মোটা ফার্নিচারর দোকান বা দেখা যায় না মাঝে। ও, বলাউরা বাজারো অত বড় বড় ফার্নিচারর দোকান নি? মাজন কই? তিনোটা এক মালিকর নি? এক আছইন নি? হ্যাঁ। ও, গোপালন নি? যাই হোক, আমরা আপনারারে দেখাইরাম, ও দেউক্কা, বাজারর মাছ আর মাছ, ডেরি ভরা মাছ। চাচা বালা নি বা? শরীর গতর বালা আছে নি? শরীর মনে হয় বেশি বালা নায়, না নি? আচ্ছা, আচ্ছা, আল্লায় সুস্থ করবো নে রে পুত। আমার জুগুরগাঁও ইদ্রিস চাচা, জানা নি, বেটার অবস্থাটা খুবই খারাপ, শারীরিক অবস্থা বালা নায়, দোয়া করবা হকলে। লাঠি দিয়া আটা লাগের এখন, একবারে অল্প বয়সো রোগে ধরিলিছে বেটারে, দোয়া করইন জানো সবে। মাছর দাম কিলা? বেশি দো না ভাই, সস্তা দাম করা মানষে। সস্তা দাম করা, বেচা লাভ না। না। তো কিতা, বাটে বেচিলিও বাদে ন, আঞ্জালা যাওয়া লাগবো রাস্তা তো ন। হ্যাঁ? কিতা রে মুরব্বি, বেটা চলের নি? তোমার আইসে বুঝা যায়, আইজ মাল মারিচ্ছ। হ্যাঁ? মাছ তো খুব বেশি গিরা। গিরা অইলে বিকেন না, বিকেন। খাই গিলা আর চলি গিলা। তোমরা তো চাইরটা চাইরটা নিবা কি? অন্তাই এক মুঠ, অন্তাই এক মুঠ লইয়া। ব্যবসা বাণিজ্য নাই, ওটা তো সরকারে বাতাও দেয় না, ঘুরতেও তো দেয় না। মাছের দাম বেশি। তোমরা মুসল দিয়া মাছ বেচবা গিলাতে। মুসলর যুগ রইল নি অবো? কারেন্টও দেয় না, ঘুমটা না। মুসলর যুগ তো আর রইছে না, এখন কারেন্টর যুগ। আমরা তো কারেন্ট কেউ দিই না, মিটার কেউ দিই না। হাজানি। যাই হোক, ও দেউক্কা, বলাউরা বাজারো আসলে মাছ বাজারো এখন মুসল চলের, দেখি রো। ইটা আগর চল আছিল, এখন ইটা আস্তে আস্তে ফরানির দরকার। এখন ইটা আধুনিক যুগ আইছে, লাইট ফাইট দেউক্কা দে বাজারো, কিতা কওবা? ইউনিয়নর চেয়ারম্যান সাব নয়া অইছইন, তো কউক্কা দাবি জানাউক্কা, এটা মিটার উটার দিয়া লাইট দেউক্কা। অয়, অয়, কান্দিগাঁও ইউনিয়নর চেয়ারম্যান সাব আউক্কা, আপনার বাজারো লাইট দিয়া দেউক্কা তারারে। না কিতা, ওলাও না নি? তুমি বেটা মাতো না, তুমি গাঁওর বেটা মাতো না কেনে? অয়। যাই হোক, কিতা রো? লইলছো নি মাছ উছ? না ভাই, লইনি। লইলাও, লইলাও, আমদার কিন্তু লইলাও। ও দেখো, ইখানো মাঝে যে মোটা দোকান, ইখানো হোটেলও আবার ভুসি মালও মিলে, সবতা মিলে। চলের দীর্ঘদিন থাকি ই দোকান, আল্লায় দিলে তারার বাজারর শুরুতেই তারার ব্যবসা আছে, আর এখনো আল্লায় রাখছে তারারে, আর আরো থাকতা আমরা দোয়া করি। কিতারও ব্যবসায়ী ভাই, বেশি আইছো নি গাড়ি? বেটা অইলা গি আমরার আসকর দাদা, বলাউরা নিবাসী। ও বেটা অইলা গি ভাঙ্গাড়ি যত মাল, মানে পুরানা যত মাল আছে বেটার গেছে পাওয়া যায়। নম্বর আছে নি? মোবাইল নম্বর আছে নি? তে মাইনষে যোগাযোগ করো গিলা লন্ডন থাকি। তোমার ব্যবসা বাড়ি গেল নে মোবাইল নম্বর দিলে। আপনারার যদি ভাঙ্গা ফ্যান, ভাঙ্গা রিক্সা, ভাঙ্গা সোফা সেট, ভাঙ্গা ছাদ, ওটা সবতা মিলে। ওকে। যোগাযোগ করবা আসার লগে মিলিয়া আপনে। হোটেল খুব সুন্দর এবং অ্যাড আছে। ইটা অইলো তানভীর রেস্টুরেন্ট। লগে ভুসি মাল চলের, মোটামুটি চলের। তেল মনে হয় কম চলের, দাম বেশি থাকার কারণে কিনা। কিলা চলের ব্যবসা? ব্যবসা তো চলে, তবে আগের লাখান নাই। জিনিসপত্রের দাম তো প্রতিদিন বাড়তে আছে, সপ্তাহে সপ্তাহে। আজকে এক রেট, কালকে এক রেট, মানুষে তো চাহিদা মতো কিনতে পারে না, আমরাও ব্যবসা করতে পারি না। কাস্টমারের প্রশ্নের সম্মুখীন হওয়া লাগে। সবটার দাম বেশি। সপ্তাহে সপ্তাহে প্রতিদিন দাম বাড়তেছে। দাম বাড়ে। তো মোটামুটি চলের, দাম বেশি থাকার কারণে মানে ব্যবসা কম অর। কম অর। তো কতদিন অইবো ব্যবসার আপনারার? আমার ব্যবসা নেই। আমার ব্যবসা তো রানিং প্রায় 26-27-র মতো চলে। 26-27। তো মাশাআল্লাহ, বহুত পুরানা ব্যবসায়ী বলাউরা বাজারো, আর মোটামুটি চলে রেস্টুরেন্ট, আটকিছে না ইনশাআল্লাহ, চালাইয়া যাইরা। করোনার সময়ও বহুত রেস্টুরেন্ট বন্ধ বন্ধ আছিল। এখন ও দেখউক্কা, আসলে মোটামুটি ইখানো বালা রুটি উটি পাওয়া যায় ভিতরে হোটেলটা, ইয়া খাইবা, ও দেখউক্কা খাইরা। কিতা কও? কিতার 10 টেকা? অ্যাডভাইস করলাম তোমার আমি। তুমি আমারে ইত্তায় বুলে, "ভাই সাব, 10টা টেকা নেও, চা এক কাপ খাইয়া যাইও।" তুমি যে অত পরিচয় করাই চলো, অন্য অন্য দেখাইরায় আমারে। উফতা তুমি আরো গুজরায়। ইতা তো দুনিয়ায় তো উলট পালট লাগিবো। হ্যাঁ? ইতা লাইফটা তুমি বুঝে না ভাই। বুঝবায় কিলাতে তুমি? তোমার ব্যবসা কিলা বাড়ে তুমি দেখতায়। হ্যাঁ, তুমি আর আসকর আলী রইবায় নি এখন। তুমি এখন বড় ব্যবসায়ী অইযা। বাতিজা কিতারো? পেট ভরছে নি? ও তো আমার বাতিজা বহুত দূরে থাকি আইয়া খাইরা। যাই হোক, ইখানো রুটি বালা নি বেটা বাতিজা? হয়, আইন জানু, অনেক আইন জানু, আইয়া রুটি উটি, ফুরি উরি পাওয়া যায়, সবতা পাইকারি রেটে সবতা পাওয়া যায়। আর ভুসি মালর আইটেমও আছে মোটামুটি, আর এরপরে কসমেটিক্সও আছে, খান খাউজানির কিলাইলও আছে পাওয়া যায় ওদের। মোটামুটি সবতা মিলে। তো আমরা আসলে এই বলাউরার বাজার অইলো গি আমরা ঘুরি, আমরারউ সব। প্রবাসো যারা আছইন, আরক ভাইসাব আইছইন আমার। পাস করিলিছইন নি? ইয়া মালিক, তুমি জানো না নি? ইতা আরো পাস করিলিছইন নি তো? ইতা কইলা না দেখি আমরারে। 5 নম্বর ওয়ার্ডর নি? 7 নম্বর ওয়ার্ড, 7 নম্বর মগলগাঁও ওয়ার্ড। মগলগাঁও ওয়ার্ডর নি? মগলগাঁও ইউনিয়ন, 7 নম্বর ওয়ার্ড। গালমসারর। গালমসারর কোন গাঁও? গালমসার, বানাগাঁও, ফসলপুর, কাদিরগাঁও, নোয়াগাঁও। চাইর গাঁওয়ে মেম্বার নি? পাঁচ গাঁওয়ে মেম্বার, মাশাআল্লাহ, মাশাআল্লাহ। খাবাইও তো একদিন আমরারে। ইনশাআল্লাহ খাইবা। ভাইসাব অকল বিদেশ থাকি দেখরা নি, চেরা চিনিয়া রাখউক্কা, যদি শিলুর লাগে তে মারাইতা পারবা অনলাইনে। বুঝছইন নি? অয়, অয়। ও, আমার আর মামু আইছইন, কিতা রে? ভালা আছো নি? চলে নি তুমার শরীর কথা? আমার শরীর চলে, আমার খনিটা স্টার্ট দেওয়ার দায় সরকারি লোকরে জানা। কোন খনি? ও বাড়ির পিছে সোনার খনি। ইটা তুমি দেখলায় কিলা? আমি জানি, আমি বলছি। কিছু বাকরো আত দি টানি, হ্যাঁ? মানে সরকারে পাইপ দি বাকরলে সরকারে সব নিবো কি, তুমি কুন্তা পাইতায় নায়। তুমি নিজে কুদাল দি কুদি, রাইত রাইত কুদাত শুরু করি দিও। 3-4 রাইত লাগবো, কুদিয়া কিছু বাকরিলে। সরকারে শেখ হাসিনা আর এ আমার দোকান ছাড়াই দিছইন জমিন বেচিয়া। সৌদি আরব 3 লাখ 50। কুন্তা কইয়া দেও তো কিছু বাকরতা বেটা, হ্যাঁ? বুঝছো নি বেটা? 3 লাখ 50 টাকা করে ভাগ। ও বেটা কইয়া দিলাউক্কা। 3 লাখ 50 হাজার টাকা সৌদি আরব পাই আর শেখ হাসিনায় রেফে আমার দোকান ছাড়াই দিছইন, ও যে তোমার মামির ও দোকান দিয়ে। আমার খালা। খালার দোকান আছে না নি? ইটা ছাড়াইছইন ওরে। আর শেখ হাসিনা, তুমি ওগুলা শেখ হাসিনার কাছে পৌঁছাও, তোমারে আমি 1 কোটি টাকা দিব পুরস্কার। ও, সোনা বেচিয়া নি? তে সোনা তুমি নিজে নিজে কিছু তুলিলাও না নে। রাইত দা দি সেদাইয়া মাটি কুদি, না কুদাল দি কুদাইলাই, কুদাল দি, কুদাল দি। হ্যাঁ। ইতা কেউরে কইও না, মাইনষে বাদে ডাকাইত আইবো বাড়িত। বেশি মাতছো না। প্রাইভেট। আমেরিকা অন্য দেশ থাকি খনি চুরি করে, ওগুলা তুমি জানাই দিও। সরকারি শেখ হাসিনা। তোমার ইখান খেয়াল রাখো, নেঙ্গি যদি এরা হুনিলিছে। খেয়াল একবারে ঢাকা থাকি রাখরা, তুমি খালি পৌঁছাও। আমি পৌঁছাইরাম, কইরাম, ও যে ও বেটা দেখরায় নি। ও তো বেটায় কিলা, ও চাও, বেটায় কিলা মন্দি গুন্ডা, রাইত নিকে কুদাত লাগি যায় না, ও আরক বেটা। কুদা পিটারে মুখ দেখলেই যায়। যায় কি নি? যাই হোক, আপনারারে আমরা দেখাইরাম, আমরার মঞ্জুর আলী চাচা, বেটা। ওগুলা তা সরকারি পাওয়ারে পৌঁছা। গেছে কি তো? গেছে কি? চলের তো, চলের। আর কুন্তা কইতায় নি? না, আর কোনো কিছু নাই। আচ্ছা, আর কিচ্ছু কওয়ার না থাকলে নাই। তখন কিতা করবা? কিতা রো? আতাইছা? চলের নি? বেটা আছইন নি? ইয়া মালিক, বেটা ব্যবসা করতে করতে ইনো বুড়া অইযিরা। ও তো বেটার নম্বর আছে রবো সোনা। পুরানা যেরা বিদেশি দেশ আছে, মাততে অইলে মাতিলিবায়। আমার করিম চাচা। দি কামরুল টেইলার্স। হ্যাঁ, দি কামরুল টেইলার্স। বেটা, ইখানো, ও চাচা, ভালা আছো নি বা? ও, না, কই বহুত পুরানা বেটা, দোকানও বুঝা যার পুরানা অই গেছে। ব্যবসা করতে করতে, ও চাচা, চলের নি? লাইভ চলের চাচা। চলের নি? অয়। কইলাও বিদেশর বন্ধু বান্ধব নম্বর দিলাইছি। বিদেশর বন্ধু বান্ধব যারা আছে, আমার সালাম লউক্কা, আমরা লাগি দোয়া করউক্কা, আমরা তারা লাগি সবসময় দোয়া করি, নাকি? আমার করিম চাচার লাগি দোয়া করবায়, আর নম্বর আগে দিলাইছি, কেউ যদি বহুত দিন থাকি নম্বর তুকাইরা পাইরা না, ফোনে এটা দিয়া মাতাইলাইন যেন ভালা পুরা। না কিতা চাচা? আলহামদুলিল্লাহ, ঠিক আছে। আচ্ছা, বেটা শরীর তো ভালা আছে তো? ভালা আছে, আলহামদুলিল্লাহ, ভালা আছে। যাই হোক, আমরা আজকে আমরার ঐতিহ্যবাহী বলাউড়া বাজার ঘুরাই ফিরাইয়া দেখাইলাম থুড়া। আমার প্রবাসী ভাই বোন অকল যারা আছইন, তারা দেখিলিবা ইনশাল্লাহ। আর ইখানো মাঝে ও তো কত বড় ফার্নিচারর ঘর, ইতা চিন্তা করা যাইতো নায়, অত বড় ঘর, বা চাও। তিন দোকান মিলাইয়া এক দোকান। দেখরায় নি? ইয়া মালিক, এবারে গেছিলি সৈন্য। ও চাও কত মাল। দেখরায় নি? মাল আর মাল। আমরা নম্বর এটা দিলাইরাম, অনো সাইনবোর্ড থাকি। আপনারা লাগলে মাল কিনি আনি থাকি পারবা। ওটা না দিব নম্বর। নম্বর ওটাই তোমরার। আব্দুল বাসির নি না কিতা? প্রোভাইডার আব্দুল বাসির গোপালর নি? ও, এটা হইল গিয়া আব্দুল বাসির ভাইর দোকান, গোপালর। খুব বড় দোকান, ফার্নিচারর দোকান। আপনারা চাইলে অন থাকি ফার্নিচার ক্রয় করতা পারবা। আপনারা বিয়া, শাদি, বাড়ি, ঘরর লাগি, সবতার লাগি নম্বর দিছি, নম্বরে যোগাযোগ করবা। আমরা দেখমু নে আলাদা ভিডিও এটা একদিন বানাইয়া দেওয়া যায় নি আপনারার লাগি। তো সব ভালা থাকউক্কা, নিরাপদে থাকউক্কা, আর আমরার লগে থাকউক্কা সব সময়। সিলেটর ম্যাগাজিন টিভি থাকি হাট বাজার আমরা ওলাও দিমু। কইতা পারতা নায়, আপনার বাড়িত, আপনার বাজার কুনদিন দেখাইলিমু। ও ভাই সাহেব, শেষ নি? সেই বড়া? তে যাউক্কা গি ওর বাড়িত মিষ্টি উষ্টি নি নাই না জানো? দেশর অবস্থা খুব খারাপ, বুঝছইন নি? ইমরান টেইলার্স। ও দেখউক্কা, আমরা এর আগে ভিডিও দিছিলাম, ইমরান টেইলার্স অনেক বড় টেইলার্স। তো সব ভালা থাকবা, নিরাপদে থাকবা, আল্লাহ হাফেজ। কই রে ও টেইলার সাহেব, অকল আছইন নি এরা?